สบายดีพี่น้อง สบายดีตอนสวยจักหน่อยเนาะ นี่ก็มา สบายดีพี่น้อง งานดอง และเจ้าของงานแต่ง พูดได้เลยนี่ เป็นคน พูดอย่างนี้เนาะ คนใหม่ งานดอง ดองผูกแขน ผูกแขนพร้อม เพราะว่าซ้ำดองนำ แม่น อยู่เป็นยายเขียวแหละ ลูกชายหลานคนแม่ยายเงิน เออ ของแม่ยายเงินเนาะ บ่แม่นของแม่ยายเขียว เว้าผิด ลูกชายหลานแม่ยายเงินเนาะ แล้วผูกแขน ผูกแขนพร้อม แต่งดองพร้อม คุณแล้วก็ผูกแขนพร้อม กินดองพร้อม สองซ้ำ จักปีเนาะเราไป จักปี 39 บ่ได้เรา 39 เราเข้าอัน เขาเข้า 8 ปี 8 ปีบ่ อ๋อ เฮิงเติบได้ เออ เฮิงเติบตั้งแต่หมอแทน 11 ปี เจ้าน่ะจักปีซะ อายุ ส่ำกันกับ 30 ส่ำกันเลย เออ ส่ำกัน ลูก หมู่เดียวกันเด้อ ลูกกันชายหลาแม่ใหญ่เงิง แม่ใหญ่เงิง พ่อใหญ่พาม พ่อใหญ่พาม ออกมาแต่พุ้นละ คือที่เห็นนั่นแหละ สาวสุยไปหับ ออกมาได้หลายมื้อเติบเลยเนาะ เออ จนได้ไปขอเมียแหละ เดี๋ยวขอเดือนหรือว่า 2 ทิศ 2 ทิศปลาย 3 ทิศ นี่เติบแล้วเนาะ เออ เมียกับผัว คนละ 4-5 บาท เห็นบ่ หมอของหมอนั่น เดี๋ยวจักหน่อยจะพาขึ้นเทิงไปน้องเอ้ย เดี๋ยวขึ้น ยกบ่ได้เทิงเนี่ย อันใด อันง่ายลงดอก อ้าว ทีมงานแม่ครัว มีแขกมาแล้วก็เอาตัวนี้ให้เรา เออ เออ มันจะบ่อันนั้น อันใดนะ พอดีไปเลย กว้างเนาะ อีแน่นี่ เลยนะ นี่ไปแน่มาน่ะ สดต้มไก่ บ่ให้กินกันอยู่เทิงเฮือนเลย มันกว้างคัก อันผ้าตัวนั้นได้คือว่าแม่เตี้ยบ่ จอย จอย ผ้าไหนเท่าเท้าก็ได้ บ่เอามากเลยอะ ได้แล้วนะ ได้แล้ว ได้แล้ว เออ ตื่นแล้วบ่เดี๋ยวนี้ บ่ได้เมาหนักติ สบาย โอ้ย สบาย โอ้โห ของแท้ บ่ได้กินเบียร์ มันสิผูกแขน ผูกแขน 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 กำลังสู่ขวัญพี่น้องเอ้ย ทางลงก็เป็นตาย้านเนาะ มันสั่นกะเนาะ ไปกินข้าว เศร้าๆ ว่ะ ว่าสิส่งให้เมียอยู่บ้านนี่ เอาอีกบ่ กินข้าวพี่น้อง เอา มันมากินเขาบอกมันหลาบ บ่ได้หลาบ วันนี้ฮะก็มา เต้นเขากิน กิน มาเต้น ซ่าแน่จักหน่อยพี่น้องเอ้ย มาซ่าดีกว่าบ่มาเนาะ ซ่าอาบน้ำหมูบ่ โอ้ย แม่นแล้ว เพื่อสิออกได้ แต่สิเข้าคอกนั่นเข้าคอกนี่ คือว่าแล้วเพิ่นมาอยู่ก่อนเพิ่นลืมบ้าน บ่ มันอยู่ไกล มันเพิ่นมืดแน่เนาะ มันอยู่ประมาณ เฮาแนมตั้งแต่เถื่อไผ มาคะแนนหลายก็จะว่านักเลงเด้อ เออ โอ้ย แนมนี่แล้วหมด เอาน้ำกันพี่น้องเอ้ย หมดกะแนมมันนั่นอยู่ มากกะยาวเลยเด้อนี่ เฮาบ่ได้ใจว่ามันครับ มาพ่อใหญ่มา จนหึง บ่ได้กินยกเหล้าเลย จนสิแจ้ บ่ได้กินยกเหล้าไปแต่ว่า มันย่างมาถามเฮา มันมาพี่ กินข้าวโค้งแล้ว กินเบิ่ง เจ้าอะไร ลืมมึงคักเลย สิไปเกาหลีอีกแล้ว ผู้บ่าวเกาหลีหั่นน่ะ สิไปเกาหลีอีกแล้ว มื้ออื่นไปเกาหลีอีกเลยได้ดิ น้ำร้านเฮา ฮู้ว่ะ ไปมื้ออื่นนี่ คันพรเป็นอ้าย อ้าวพี่น้อง อื่นเดินทางอีก พ่อกูลงคักดีว่ะกู เดือนใดสิได้กลับอีก เห็น เพิ่นไป ว่ากูแนม ประมาณเดือน 9 เดือน 10 ก็ดีกูได้เนาะว่ะ อ๋อ ประมาณดำนั้นแล้วนะ กลับช่วงดำนาแล้วดิ ไปเกาหลี คนแผนดีพี่น้องเอ้ย บ่เฮ็ดนา เออ อย่างนี้ยามเฮ็ดนาอะไรนี่ ยามเฮ็ดนาแล้วซิ่งหนีเลย เฮ็ดนาไปเลยได้ข่อย เมียก็จะอยู่ในประมาณ 4-5 เดือนนี่เมียก็ แม่น คือว่าแหละ ไปคือกันบ่ ไป บ่ ลูกสาวเจ้าผู้หนึ่ง กูมื้อนี่คนหลายเลย เขาบ่อยากให้อยู่เฮิงเนาะ ได้อยู่ส่ำนั้นแหละ เมียเพิ่นนี่นะ มาถามเฮาละบ่าว บ่าวหอยไข่ ต้นเดือน ต้นเดือน จัดเลย เออ กูหลงคักอีหลีใด มาถามบ่ จนมาถามเมีย มันไผมาถามข่อยว่า เจ้าบ่จักบ่ เลิกบ่มื้อน่ะมาลาว แม่แลมมื้อน่ะ ไผ 3 โมงน่ะ คือว่าขอเมีย 2 ชั่วโมง เมียก็มานำ เมียก็ไปนำ เจ้าไปมาจากไหนลูกเห็น บ่ได้ไป ตะกี้อยู่เขา มาเลยสิเซโน่ไม่ขับรถบ่ไหว เยว่าขอเมีย 2 ชั่วโมง เมียก็ข่อยก็สิไปซะหน่อย ฮอด 3 โมงเช้าบัดนี้ ไปด้วยกันแล้วมันยากๆนะ เออ แม่น คันไปนำกันมันก็ไปแหน่นะ ไปในเฮิงแหน่ คันไปผู้เดียวนะบ่ม่วนดอก เดี๋ยวก็โทรนำ จังได๋ก็กำลัง จังน้อย จังน้อย เมือเฮือนก็บ่มีความสุขนะ เออ ไปเลทเวลาก็บ่มีความสุขอีกแล้ว บ่ม่วนดอก บ่เว้าก็เคี้ยวอยู่เบิดมื้อนี่แหละ บ่เว้า ข่อยบ่เว้าก็เคี้ยวเจ้าอยู่เบิดมื้อนี่แหละ แม่นวล จังหวะเจ้าอันแชทนำโทรนำน่ะ ปิดเสียงไว้ เออ น้องชุมเมียน่ะนอนหลับเลยเด้อ เออ กระดิ่งกระลังตื่นมาก็โห ไปแฮงอีกแล้ว โอ้ มิกเพิ่น คนเป็นคนเขียนบ่ เขียนอันไว้อยู่แล้ว เอามิกขึ้นมา มิกมันไม่เขียนซะ แต่งดองพร้อมผูกแขนนำงานเดียวกัน เอาเขียนลงก็สีหน้ามันงาม เขาบ่ได้ข่มนะ แน่นอน เขาเขียนไปเลย ป่องอะไรก็ชื่อเพิ่น ชื่อแท้เพิ่นจัน โอ้ ยาว ซ้ำแจ้ง โอ้ เนาะ ซ้ำแจ้งเลย 3 โมงเนาะ จันทร์ จันทร์ คำจันทร์ ป่องก็ป่องลูกจบ เมา ล้างไปไหนสองจอกเลยพี่น้อง อันนี้ให้เบสเด้อ เมาหนัก มาฮอดเฮือนนั่น บ่ได้เข้าเฮือนซ้ำ หลับอยู่ข้างเฮือนจนแจ้ง เจ้าน่ะ เออ หมู่ละเข้าก่อน ผัวต้องหลีดมา ไปเข้านอน เข้านอน โอ้ย ไปบ่นอนดอก มันสิแจ้งแล้ว นอนอยู่ข้างเฮือนเลย ตื่นเช้า ตื่นเช้ามาก็เมาอยู่เบิดมื้อ บ่ได้กินอีหยัง บ่มี เออ มีแต่ คนหลายเนาะ อ๋อ ที่พ่ออีแม่ เปลี่ยน 50 ได้ คนหลายอีหลีหลอน เสพฮอด 6 โมงเช้า ไผสิเก่งแท้ มีแม่สาวพันธุ์เนาะ เออ บ่มีไผเฮ็ดได้ บ่มีไผเฮ็ดได้ แล้วจนว่าแจ้ง เขาซะเอื้อย เขาจะจ่อย แล้วจนเห็นเบิดที่ พากัน อันนั้น เมื่อ เมื่อนำเขาเด้อว่ะ แข็งกระติกจ้ะ บ่ค่อยได้กินนะ กินแต่บิดคือว่าขมเลย แต่เบียร์ก็ได้ แม่ตุ๊ก แม่ตุ๊กเลย มาเพิ่นหาข้าวให้กิน เพิ่นว่ากินซะก่อน เพิ่นว่าจั่งย่อแขกว่าซั่น จนว่าบ่มีแฮง เพิ่นแพงเคย เออ ไปสายกับเมียโทรตาม เมียย่านสูญพันธุ์เนาะ บ่ได้ไปใช้ดอกลูกเอ้ย ย่าแล้วเลี้ยงงัวคู่นะ มันบ่ค่อยเป็นราคานะครับ บ่ได้เลี้ยง เดี๋ยวนี้คนเลี้ยงกันเนาะ ก็มีอยู่ ของพ่อใหญ่มาเด้ จัดแบบง่ายๆ เพิ่นก็เพิ่นเลย ของ มีแต่เอื้อยน้อง มีแต่เอื้อยน้องใกล้ๆ นี่แหละ คนบ้านเดียวกัน เพราะว่าเฮาเฮ็ดบ่ได้ใหญ่เด้ มันเฮ็ดใหญ่ มันก็เลิกเห็นบ่ ใหญ่บ่ ใหญ่เลย งัวสามตัว งัวสามตัว มีนักฮ้อง มีตู้อีก เออ เป็นไงอันน่ะ อันนี้เขาเฮ็ดแบบเรียบเห็นไหม เขามอบหน้าที่ให้เพิ่นจดอันนั้น ซอยดองพี่น้อง จดรายชื่อ ไปดีเด้อ มาซอยดอง ไผมีชื่อส่ำใดเฮาก็ไปส่ำนี้เด้ สมมุติหมู่ว่ามา 120 เนาะ มา 120 เฮาก็ไป 140 140 เพิ่มขึ้นเรื่อย ๆ ซอยขึ้น แล้วแต่คือว่า ก็แล้วแต่บางทีก็ ผู้ไปซอย 500 ก็มี ซอยคืน บาทมันมีมันหนอกเนาะ บัดเฮามันบ่มีบ่ เออ บัดเฮาบ่มี คันบัดเฮามีเฮาก็ซอย แสนกีบ ไผ สำบายดี ของไผ ของข้อย เปลี่ยนไว้มันปลอมได้ไหม มันปลอม เออ ปลอมจะเฮ็ดได้ได้มันมีเท่านั้น อันสิเปลี่ยนใบใหม่ให้ก็บ่มี เออ มันปลอม แขนก็ไป 50 พัน เพราะเจ๊ดำเลยบ่ เจ๊ดำใช่ไหม